여기다가. 여러분 안녕하세요. 쭉TV 쭈봉이 해봉입니다. 아 정말 오랜만에 나왔습니다. 지금 작년 21년도에 마지막이었고 21년도 한파주의보가 또 내려가지고 또 한파예요. 좀 걱정이 됩니다. 저희는 항상 이렇게 추울 때만 오는지 진짜 장작도 많이 피고 맛있는 거 많이 먹고 안에서 실내에서 좀 따뜻하게 보냈다 힐링 좀 하고 가려고 합니다. 그러면은 이따가 맛있는 영상 보여드릴게요. 롤이 불질러 버리려고 20kg. 오 좋은데? 완전 좋은데? 쪼갬 장작이랑 일반 장작이랑 반반 시킨 거라서 바토닝을 따로 안 해도 될 것 같습니다. 오늘은 착화제. 추우니까 최대한 불을 크게 지펴야겠어가지고 자연 착화 솔방울. 오우 좋은데? 야 장작 좋다. 겁나 잘 타. 이거 금방 태워야겠다. 어우 너무 오랜만에 나와가지고 너무 좋은 것 같아. 야 장작 진짜 좋다. 확실히 불 앞에 있으니까 따뜻하고 좋네요. 지금 날씨 영하 5도, 영하 5도입니다. 오늘 밤 새벽에는 영하 10도 이하로 떨어진다고 하니까 이걸로 테이블 하면 되겠구나. 그치? 딱이지? 응. 옆으로 해서 하면 되겠네. 바람만 안 불면 괜찮은데. 바람이 너무 부는데? 어우 바람 씨. 오늘은 클라우드 멋있죠? 진짜 어려워. 야 진짜 최강이다 날씨. 캠핑 올 때만 그런가 봐. 왜 그런 거야 도대체? 아니 우리가 예약을 하고 나면 한파주의보가 와. 여러분 왜 그런 거예요 도대체? 와 예쁘다. 자 한잔 마시게. 자 여러분들 쭉 새해 복 많이 받으세요. 맛있다. 맛있어. 이거 생맥주 맛. 와 이거 진짜 이거 진짜 먹고 싶었는데. 가보자. 들려.
엄청 울어, 엄청 울어. 이게 물 내려가면서 아, 집에 있던 보쌈 무김치 맞지? 야, 무김치 맛있다. 맛있어? 야, 조개 껍질 볶고 복고리 만들어줄까? 조개 껍질 그 조개가 이 조개는 아니겠지? 가리비 조개가 아니고 뭐 바지락 뭐 이런 거 아니야? 여러분 추운 날엔 조개구이 드세요. 조개찜 말고 조개구이로. 구이. 추운 날에 그지? 응, 난 구이가 맛이? 응, 훨씬. 겨울에 바람만 안 불면 날씨 괜찮아. 안 추워. 또 떨어져도 바람 불면은 추운 거. 바람 불면 아까 영상 키기 전에 텐트 날라가고 막 난리 났었어. 아, 맛있다. 바꾼 거야? 1.3kg. 거. 너무 맛있어서. 맛은 있네 진짜. 아, 이거 진짜 먹고 싶다. 집에서는 못 해 먹으니까. 난 저녁이 더 기대돼. 오늘 정말 맛있는 거지. 진짜 맛있는 거. 진짜 먹어야 되는데. 여러분도 불멍 감상하세요. 불멍 타임입니다. 나풀 저녁에 추워서 어떻게 될지 모르니까 미리 감상하세요. 오, 불이. 이게 바람이 무서운 거야. 불멍할 때는 이게 더 좋은 것 같아. 하루 때가. 완전 추울 때는. 아니 거기에다가도 아니 사방팔방으로 열기가 그 많으니까. 솔로 스토브에다가도 이거 그냥 근데 옆으로 옆으로 안 오잖아. 펴지지. 위로만 추울 펴지지. 때는 이게 왔던 것 같아. 새우 있는데. 숯불 하나 구워볼까? 그거 새우. 무슨 새우지? 킹크랩 새우인가 뭔가. 너무 맛있어 새우. 그래도 그러려고 했어. 형이 아직 2월이니까 3월까지 춥지. 죽이겠다. 숯불에다가. 겁나 맛있다 이거. 진짜 부드럽다 이거, 그치? 맛있다. 먹고 들어가 또 자야지. 4시 17분이니까 먹고 좀 쉬었다가
와 좀 쉬고 또 저녁에 맛있는 거 먹어야지. 아, 한숨 자고 일어났더니 너무 좋다. 한 1시간 반 짧게? 길게? 짧고 굵게 잤다 진짜. 낮잠 잤더니 좀 개운하고 다시 또 배가 고파지는데요. 중요한 거는 배가 고파지는데요. 저녁은 요거만 봐도 아시겠죠? 뭐 먹을지. 설마 쌀밥에다가 파채무침 먹진 않을 거 아니에요. 그죠? 애들 거 냄새 난다. 저희들 아이들은 갈비탕 먹여주고. 어우, 냄새 좋다. 냄새 좋지. 맛있겠지. 뜨뜻하니. 식용유랑 과일 좀 주세요. 없어? 없나? 망했네. 또 망했네. 아니야, 그봐. 아이, 놀래라. 우리 여기다 놓고 다니기로 했잖아. 와, 완전 이런 상황을 놀라요. 까놀라요. 진짜 놀라요. 난 또. 창피한 건 내 몫이죠? 아니, 우리 회복님이 항상 너무 깜빡거리고. 잘 빠뜨려가지고. 한우 원뿔 채끝입니다. 채끝. 선물을 이번 명절에 받았는데 양이 많아서 소분해가지고 가져왔는데 한번 먹어볼게요. 한우입니다. 한우. 저희는 원래 한우 잘 안 먹어요. 수입산 먹고 호주산 먹고 그러는데 들어왔으니까 먹어야지. 한우 맛이 과연 어떨지. 자, 오늘도 집밥. 소고기 좀 줄까? 소고기. 한우. 쌈장에다가. 맛있겠다. 자, 여러분, 저희는 오늘 저녁엔 소주 한 잔과 한우 체크살을 먹어보도록 하겠습니다. 같이 하시죠. 맛있네. 집에서 가져온 특별 소스. 집에서 양념게장을 자주 즐겨 먹는데
양념게장 소스 남은 거예요. 이 고기 찍어 먹으면 진짜 맛있거든요. 갖고 왔어요. 와사비도 내가 좋아하는 거네. 와사비 얹어서. 난 이거 와사비 진짜 좋아. 나 좋아하는 거. 나랑 와. 마지막 파김치. 이건 뭐야? 이게 더덕이지. 더덕무침. 장모님표 더덕무침. 내가 이거 맛있을 것 같아. 맛있다. 야, 진짜. 고기 틀리다, 그지? 많이 먹을 수 있겠지. 원래 찌를 1년 하는데 난 이 고기는. 이렇게 해서 올려. 맛있다. 와사비만. 예쁘지 않아, 그만. 야, 고기가 잘리는 게. 달라? 야. 명이나무 한번 싸볼까? 명이나무 싸서. 시원해. 다 먹었어? 그걸 여기다 올려? 응, 그쪽에다 놔. 야, 화력이 틀려, 화력이 틀려. 1차 메뉴는 한우에다가 2차는 감자탕. 이거 씨. 뜨뜨뜨. 어우, 국물 좋다. 저기 라면 사리 하나 뿌려줘? 자기 그 고기 빼고. 나 한 덩이만 일단 빼줘. 국물은 안 주는 거야? 좀 줘야지. 아유, 캠핑에서는 라면이 빠질 수가 없죠. 라면 스토를 넣으라고? 안 넣어도 되지? 넣지 마. 일단 넣지 말고 먹어보자고. 야, 부드럽다. 그지? 저번에 크리스마스 때 네. 마지막 캠핑 때는 우리가 안에 들어와서 먹었는데도 불구하고 너무 추웠잖아. 안에도 추웠지. 근데 오늘 역시도 아침에 내가 네이버를 봤을 때 체감 온도가 여기 동네가 영하 20.2도였단 말이야. 근데 그때도 영하 체감 온도 그거였잖아. 아니구나? 그때는 그냥 영하 20도였나? 그냥 영하 20도지. 아, 그러면 조금은 다르긴 하겠지만. 고투 아스트라인 그 텐트인데 이게 저번에 저희 사용했던 스노우라인 거보다는 동계 완전 좋은 것 같아요, 진짜. 왜냐면 스킨 재질도 이게 좀 더 두툼해가지고 영상에서 이것저것 보여드리려고 텐트 이렇게 돌려가면서 많이 쓰는데 겨울에는 동계에는 어쩔 수 없이 이거 써야 될 것 같아. 쭉. 라면 좀 줄게. 아직. 난 라면. 면치기 시작. 어때? 간 맛? 면 넣어도? 맛있다. 뭐라고? 면 넣으니까 맛있다. 아, 장작 어떡하냐?
돌질 하려고 그랬는데 돌질 추워서 못해. 장단 20kg 오늘 못 쓸 것 같아요, 여러분. 진짜 추워서 바람 너무 많이 불어요. 바람이 불어서 저희 있는 쪽에 이게 풀숲이 마른 풀이 너무 많아요. 너무 위험해요. 그래서 그냥 아니, 왜냐면 여러분 영상도 영상이지만은 일단은 안전해야 되기 때문에 오늘은 불멍을 이따 상황 봐서 놔뒀다가 다음에 또 써도 되는 거니까. 그럼 고잘 마르지. 한 달 열흘 만에 왔는데 너무 좋아요, 진짜. 너무 좋아. 진짜 이게 힐링이고. 애들도 좋아해요. 얘는 나오면은 그냥 무한 게임이거든, 그냥. 해봉님 면 안 먹으면 제가 다 먹습니다. 좀만 줘봐. 조금만. 너무 맛있는데? 예전에 보니까? 먹어야죠. 응. 아 퍼졌네. 내 스타일. 퍼졌네. 퍼지는 거 제 스타일이에요. 김치. 많이 약해졌다. 진짜 왜 그러지? 얼마 안 먹었는데 여러분 벌써 배불러요. 그러나 나는 지치지 않아. 그래도 오늘 또 여보 진짜 좋다. 이게 재미지. 우리 소꿉장날. 짱나. 집 지었다가 집 분해했다가 자기랑 나의 소꿉장날. 오빠 이거 진짜 부드럽다. 또 있어, 고기? 말아. 나는 고기 안 좋아. 먹어. 저희 이제 대충 다 먹고 디저트 먹어야죠. 디저트. 자, 디저트 뭘 먹냐? 과일, 뭐 아이스크림, 케이크 뭐 아니에요. 자, 이거 디저트는 감자탕에다가 이제 볶음밥을 한번 해 먹어볼게요. 한국 사람들은 볶음밥이죠, 디저트가. 이게 많아. 반은 아침에 라면 먹을 때 아 벌써 아침 메뉴 생각하고 계시는 중이야. 볶음밥 다른 거 필요 없죠? 그냥 남은 재료와 참기름, 참기름만 샥. 아시죠? 김. 와, 진짜 맛있겠다. 오 냄새. 죽이지. 너무 많이 주면 안 되나? 알았어. 많이 달라고 해도 안 줄 거야. 다 먹을 거야? 없어, 어차피. 없어? 오늘 술 조금 먹자고 했는데. 먹다가 남으면 집에 가져가지고, 그지? 자, 한 잔. 한 잔 먹을게요, 여러분. 쭉. 간식이랑 디저트랑 디저트. 디저트가 아니고 디저트가 아니고 디저트. 싫어합니까? 아우. 와 이 시력 밖에 아우. 있었던 거잖아. 고기 먹는 배 따로, 밥 들어가는 배 따로, 그지? 볶음밥 드실 때 뼈 조심. 영하 7도 내려갔는데? 해야죠. 쭈봉님이 그랬잖아. 한 날씨엔 집에서 나오지 말라고. 그러면 뭐라고? 저희 거 보시라고. 마무리하고 분위기 좋게 불멍탕 한번 가실게요. 해봉님 노래 한번 틀어주실 거죠? 해봉님 노래 한번 틀어주시고, 그러면 이따가 엄청 추울 것 같은데 나가서 불멍 한번 할게요. 자, 그럼 이따가.
다른 건 필요가 없을 것 같아. 이거면 될 것 같아. 왜? 다 태우고? 다 태우고 가야지 이거 남겨. 진짜로? 응. 20kg를? 응. 뭐 여기 갖고 뭐야? 나와야 되겠네. 나 저기 나 돈 좀 주세요. 문어 사갖고. 있어? 어. 그치. 언제 또 봤대? 아까 봤지요. 오징어 사갖고 올게. 그럼 나 맥주 하나 갖다 줘. 나 불장난하고 물 만땅 마시고 오줌 싸는 거 아니야 오늘 밤에? 우리 둘만의 시간 응. 없었잖아. 응. 맞고. 여기. 아 맛있네. 아니 아까 딱 생각이 나는 거야 순간적으로. 언제 왔어? 나랑 갔을 때? 응. 나는 이미 스킨을 했지. 근데 나는 나와서 저녁에 불멍을 안 할 줄 알았거든. 추우니까. 근데 불멍 타임이 길어질 것 같아서 막 생각해놨지. 불멍이야? 이거 먹어. 이거 먹는 게 영상이 그래프트 외국인들 가요. 조금씩 이렇게 막 육포 같은 거 맞아 맞아. 그거 같아. 좋은 거 이게 끝인 거지. 그러신 게 아니고 제일 큰 것들만 놨던 거야. 생각도 안 나? 그래 어떻게 그렇게 하는 거지. 위에다가 좀 뿌리기 필요한데 버려지는 거 같아. 부서갖고 올리고 올리고. 근데 설탕 되게 많은데? 거기 떨어져 있어. 아, 정말 우리 일상에서 캠핑이라는 얘기 부분에서 너무 좋아. 그게 만약에 서로 안 맞으면은 못해. 아니, 되게 이게 별거 아닌 거지만 엄청 큰 행복이야. 지금 이 순간 있지. 그럼. 이 순간 있지. 와, 그냥 이건 집중이 그냥 확 날아가고. 나 오빠는 더 그럴 수도 있어. 응. 되게 막 바쁘게 살아왔잖아 지금. 그냥 몸에서 확 날아가고 이 자연에 내 몸을 맡기면서 손 불 쬐는 이 하나가 엄청난 큰 이게 근데 행복이라는 거지. 나는 이 모습이 동심으로 돌아가는 느낌도 그래, 들어. 그래. 이런 불을 아기 때 아니면 언제 해봤어? 나는 시골 와가지고 불장난 맨날 한마디로, 이런 불장난 어. 드럼통 있지. 거기에 시골 가면 맨날 그게 돼 있었거든. 내가 아까 얘기했잖아. 우리 텐트 치고 밥 짓고 이런 거는 소꿉장난, 불장난. 한마디로 우리 어렸을 때 했던 이런 소꿉장난이야. 소꿉장난의 일환이야. 맞아. 재밌지. 근데 진짜 이것도 서로가 맞아야지 이거를 할 수가 있는 부분이야. 맞아. 그게 서로 안 맞으면은 힘들어 못해 이렇게 돼버리면 한 사람만 좋고 한 사람은 싫은 거기 때문에 할 수가 없어. 아니면 하더라도 좀 안 좋게 끝나거나 하겠지. 근데 나중에는 진짜 버킷리스트가 우리 둘만 오는 거. 둘만 나는 하고 난 전국을 저는 많이 나이 들어서 조금 더 나이 들어서 전국을 누비면서 진짜 구석구석 다 가보고 싶어. 애들이 지들이 이제 밥 해서 다 먹을 수 있을 때쯤에 마지막 라스트 장자. 20kg 다 태웠습니다. 나중에 쓸게요 이랬는데 여러분들 드디어 20kg 장작 다 뗐습니다. 다 뗐고 지금 시간이 9시 56분. 여기 매너 타임이 11시래요. 근데 얼마 남지 않아가지고 저희도 요것만 태우고 안에 들어가서 일찍 자고 저희는 내일 아침에 살아서 뵙겠습니다. 살아서
죽어버렸어. 우와. 헐. 또 위였어. 버려. 아씨 이거 안 넣어서. 진짜. 오늘도 저희 잘 놀다 가고, 이번 캠핑 한파 캠핑이라서 좀 힘들었던 점도 많았어요. 춥고 팩 받는데 1시간, 팩 뽑는데 1시간, 좀 애로사항이 많았는데 뭐 다 추억이라 생각하고, 날씨가 추우니까 어쩔 수 없는 것 같아요. 다음에는 저희도 동계용 팩을 따로 준비할까 합니다. 다 자, 벗겨버렸어요. 자, 그러면은 다음 영상에 또 재미있는 영상으로 찾아뵙겠습니다. 자, 그럼 다음에 만나요. 안녕.